އައްސަލާމު ޢަލައިކުމް. ފްލޯކް ދި އިންޓަނޭޝަނަލްގެ ފަރާތުން ޓީވީ ބަލަން ތިބި ހުރިހާ އެންމެންނަށް މަރުޙަބާ ކިޔަން. މި ޕްރޮގްރާމްގަ ފަސްވަނަ ދުނިޔޭގަ ހިނގަމުންދާ ބައެއް ކަންތައްތަކާ ބެހޭ ގޮތުން އަޅުގަނޑުމެން ގެނެސްދޭނަން. އަހަރެމެން ގެނެސްދޭ މައުލޫމާތުތައް ޤަބޫލުކޮށް، އެ މައުލޫމާތުތަކުން އެއްވެސް މީހަކަށް އެއްވެސް ނޭދެވޭ އަސަރެއް ކޮށްފި ނަމަ، އެކަމުގެ ޒިންމާ ޚުދު އެމީހަކު އުފުލަން ޖެހޭނެ ވާހަކަ ޕްރޮގްރާމް ފެށުމުގެ ކުރިން ހަނދާންކޮށްލަދެން. ފަސްވަނަ ދުނިޔޭގެ ސައިންސްވެރިންގެ ހޯދުންތަކަށް ބަލާއިރު، އެންމެ ފާހަގަކޮށްލެވޭ އެއްކަމަކީ، ޒަމާނުއްސުރެ ޖައްވުގެ ތެރޭގައި އެނބުރެމުންދާ އަޑުތައް ނަގާ ސާފުކޮށް ފުރޭނުމުގެ މަސައްކަތް. މިކަމަށްޓަކާ ސޭކްސްތާނުގެ ކިބަޅި ފަރާތުގަ ވަރަށް ޚާއްޞަ މަރުކަޒެއް ތައްޔާރުކުރެވިފައިވޭ. މި މަރުކަޒު ހުންނަނީ ބިމުގެ އަޑީގަ. މަރުކަޒަށް ދެވިފައިވާ ނަމަކީ ސްޕޭސް ސެންޓަ ފޯ ސައުންޑް ފްރޭމިން. ހަމަ ޔަޤީން މިހާރު ތިޔަ ހުރިހާ ލޯތައް ތިބޭނީ އެ މަރުކަޒު ދުރުމުގެ އިންތިޒާރުގަ. އެހެންވީމަ އަޅުގަނޑު މި ގެނެސްދެނީ ފްލޯކް ދި އިންޓަނޭޝަނަލްގެ މިސްޓަ މުރާސިލް އެ މަރުކަޒަށް ކުރި ޕިކަޕް ދަތުރުގެ ވީޑިއޯއެއް. ބައްލަވާލަބަ. ކުރީގެ ބައެއް ސައިންސްވެރިން ހޯދި ހޯދުންތަކާ ބެހޭގޮތުން އެމީހުން ދައްކާފައިވާ ވާހަކަތައް އެދުވަސްވަރުގެ މީހުން ގަބޫލެއް ނުކުރޭ. އަދި މީހަކު އާ ވާހަކައެއް ދައްކާފިއްޔާ އެމީހަކީ މޮޔައަކަށް ހަދާ ރަށުން ބޭރުކޮށް، ހައްދު ޖަހާ ވަރަށް ބޮޑެތި އަނިޔާތައް ކޮށްފަވޭ. އެހެންކަމަށް ވުމާއެކު، އެމީހުން ހޯދި ހޯދުންތައް، އަގުހުރި ހޯދުންތައް އަހަރުމެންނާ ހަމަޔަށް ވާސިލުވެފައެއް ނުވޭ. ނަމަވެސް އެމީހުން ދައްކާފައިވާ އަޑުތައް، ވާހަކަތަކުގެ އަޑުތައް ޖައްވުގަ ހަރުލާފަ ހުރޭ. ވީމާ މި ޕްރޮޖެކްޓުގެ އެންމެ މުހިއްމު ބޭނުމަކަށް ވެފަ ވަނީ އެ އަޑުތައް ހޯދާ ފުރާނާ ސާފުކޮށް ހެދުން. އެހެންކަމުން އަޅުގަނޑުމެން މި ޕްރޮޖެކްޓް ހިނގާ ނުހިނގާގޮތް އޮޅުފިލުވާލުމަށްޓަކާ މިހާރު މި ބައްދަލުކޮށްލަނީ މިތަނުގެ ވޮޗަރ ޖެނެރަލް ޑޮކްޓަރ ޗަރް ނަބީލާ. މިތަން ބެހިފަ ވަނީ ތިން ސެކްޝަނަކަށް. އެއީ ސައުންޑް ރޫމާ، ގިންބާ ސެކްޝަނާ، ވޮޝިން ރޫމް. އެހެން ފުރަތަމަ ބަލާލަމާ ހިނގާ ސައުންޑް ރޫމް. އެވެސް އަދި އެތަން ވެސް އޮންނާނެ ދެބަޔަކަށް ބެހިފަ. ހިނގާ އެތެރެއަށް. މިހާރު މި އަހަރު މި ނަގަމުންދާ އަޑުތައް މި ބްލެކް އެންޑް ވައިޓްކޮށް މި ފެންނަނީ، ކަޅާ ހުދު މި ފެންނަނީ މީގެ 500އެއްހާ އަހަރު ކުރީގެ އަޑުތައް. އެއީ އަހަރުމެންނަށް ދެވިފަވާ ހިސާބު. ދެން މިހާރު ކުލަކޮށް މި ފެންނަން ހުރި އަޑުތައް. މީގެ ތެރެއިން ފެހިކުލާގަ މި ފެންނަނީ ތާރީޚީ އަޑުތައް. އެ ތާރީޚާ ބެހޭ ގޮތުން ދައްކާ ހުރި ވާހަކަތައް ނުވަތަ ތާރީޚީ އެކި އެކި ހާދިސާތަކާ ބެހޭ ގޮތުން ހިނގާ ހުރި ކަންތައްތަކުގެ ވާހަކަތައް. ދެން ރަތްކުލާގަ މި ފެންނަ އަޑު މީ ޕޮލިޓިކަލް ސައުންޑް، ސިޔާސީ އަޑުތައް. މި އަޑުތައް ނެގުމުގެ ހުއްދައެއް އަދި އަހަރުމެންނަކަށް ނެތް. އެ އަޑުތައް ސާފު ކުރެވިފަ ވެސް ނެތް. މި ނޫކުލާގަ މި ފެންނަނީ މި ސެންޓަރަށް އާމްދަނީ ލިބޭ އަޑުތައް މި ނޫކުލާގަ. އެއީ އެއްބަޔަކު އަނެއްބަޔަކާ ދޭތެރޭގަ ރާވާ ރޭވުންތަކާ ދުނިޔޭގަ ހޯދާ އާ ހޯދުންތަކާ ބެހޭގޮތުން ދައްކާ ވާހަކަ. އެހެންވީމަ މީ މި ސެންޓަރަށް އެންމެ އާމްދަނީ ލިބޭ އެއް އަޑު މީ. މިހާރު މި ފެންނަނީ ޖައްވުގެ ތެރޭގަ އަޑު ދަތުރުކުރަމުންދާ ގޮތް. ދެން ލެވެލް ތަފާތުކޮށް އެ ފެންނަނީ ޒުވާބުކޮށްފަ ދައްކާ ހުރި ވާހަކަތަކުގެ އަޑު. ދެން މީގެ ތެރޭގަ ގިނަ އަދަދަކަށް ހިމެނެނީ ދެމަފިރިންގެ ދޭތެރޭ ޖެހި ހުރި މައްސަލަތައް. މައްސަލަ ޖެހިގެން އެ ދެކެވޭ ވާހަކަތައް، އެ ކުރެވޭ ޒުވާބުތައް. ދެން މި އަޑު ވަރަށް ނަގަން ވެސް ނުކެރޭ، އަޑުއަހަން ވެސް ނުކެރޭ. ނުވެސް ވާނެ ކަންނޭނގެ އަޑުއަހަން ވެސް މިކަހަލަ އަޑު. މިހާރު މީ މިތަނުގެ އާދަޔާ ޚިލާފަށް ކުރެވެމުންދާ މަސައްކަތެއް. އެ އަހަރުމެން މި ނަގާ ސާފުކުރަމުންދާ އަޑުތައް. އޭގެ އަހަރުމެން ވީޑިއޯ ނަގާ. ކުރީ ޒަމާނުގެ އަޑުތަކެއް. އެހެން މިހާރުވެސް އެ ގެންދަނީ މީގެ އެތައް ސަތޭކަ އަހަރު ކުރިން ސައިންސްވެރިން ހޯދާފަ އޮތް ކަމެއް އެ ސީއެފްސީ ގޭސް. އެއާ ބެހޭ ގޮތުން ދައްކާފަ ހުރި ވާހަކަތައް ބޮޑު މަޖިލީހެއްގަ އެއާ ބެހޭ ގޮތުން ދައްކާފަ ހުރި ވާހަކަތަކަށް ވީޑިއޯ އަޅަމުން މިހާރު އެ ގެންދަނީ. ދެން މިކަހަލަ ވީޑިއޯތައް އަހަރުމެންނަށް އެޅެމުންދާ މިންވަރަކުން ތިޔަ ފަރާތްތަކާ އަހަރުމެން ހަވާލު ކުރަމުން ދާނަން. އޭރުން އެ ވީޑިއޯތައް ފެންނާނެ އާންމުންނަށް ވެސް. ދެން ހިނގާ ދަމާ ކޮންމެސް އެހެން ސެކްޝަނަކަށް ދަމާ ދޯ. މިހާރު ކޮންކަހަލަ ސެޓެލައިޓެއް ބޭނުން ކުރައްވައިގެންތޯ ތި އަޑު ނަންގަވަމުން ތި ގެންދަވަނީ؟ ތީ ވަރަށް މުހިންމު ސުވާލެއް. ގާތްގަނޑަކަށް 100 ރުފިޔާ ސުވާލެއް ތީ. އިނގޭ؟ އެއީ މިހާރު އަހަރުމެން ޖައްވަށް ފޮނުވައި މިވަނީ ވަރަށް އާދަޔާ ޚިލާފު ސެޓެލައިޓެއް. އެއީ މިހާ އާންމުކޮށް މި އެއްވަނަ ދުނިޔޭގެ ޤައުމުތަކުން ފޮނުވާ ކަހަލަ ސެޓެލައިޓެއް ނޫން. އަހަރެމެން ޖައްވަށް ފޮނުވީ މީހަކު ފޮނުވީ. އިނގޭ؟ އެ ޔޫއެލް 101ގެ މީހެއް އޮންނާނެ ފޮނުވާ އެތަނަށް. އޭނަ އެ އަޑުތައް އެތަނުން ހޯދައިގެން ފުރާނައިގެން އަހަރުމެންނާ ހިސާބަށް ފޮނުވަނީ. އިނގޭ؟ ދެން މިހެން ހަދަން މި ޖެހުނީ މިހާރު ކޮންމެ ދެމަފިރިޔަކުހެން ގޭ ފުރާޅުމަތީ ބޯތައްޓެއް ގެންގުޅޭ. އެ ބޯތަށިން އެމީހުން ބޭނުން ވަގުތަކު ޓިއުނުކޮށްގެން ބޭނުން އަޑެއް ނެގިދާނެ. އެހެންވީމަ އަހަރުމެންނަށް މިހެން ހަދަން ޖެހުނީ. މިހާރު އެ ސެޓެލައިޓާ ގުޅުން ނުވަތަ އޭނައާ ވާހަކަ ދެއްކުމުގެ ސިސްޓަމްވެސް ވަރަށް ތަފާތުވާނެ. އެ އަޑުވެސް ހަމަ ހޮޅިއަކުން ފްރޭނިގެން އަހަންނާ ހިސާބަށް އަންނާނީ. އެއީ އެ ދޭތެރެއިން ވެސް ޖައްވުގެ ތެރެއިން އެހެން ބަޔަކު އެ އަޑު ނަގާފާނެތީ. އެކަމުގެ ބިރަކަށް. އެހެންވީމަ އެއީ އަހަރެމެންގެ ސައިންސްވެރިން ރައްކަލަކަށް އެޅި ފިޔަވަޅެއް. އެގޮތަށް ހަމަޖެއްސުން. ދެން ހިނގާ ދަމާ ގިރުނބާ ސެކްޝަނަށް. ގިރުނބާ ނޫން. އޭ ކުރިން ދާން ޖެހެނީ ވޮޝިން ރޫމަށް. އަޑުތައް ދޮންނަ ތަނަށް. އެންމެ ފުރަތަމަ އަޑުތައް އަންނަ ތަނަށް. މިހާރު މީ ވޮޝިން ރޫމް. ސެޓެލައިޓުން އަންނަ އަޑުތައް ފުރަތަމަ މި މެޝިނަށް އަންނާނެ. ހަމަ އައިސް މެޝިން ތެރެއިން އެޅުމާ އޮޓޮމެޓިކުން މި ބަޓަން ޖެހޭނެ. ދެން އަޑުތައް ރަނގަޅަށް ދޮވެ ސާފުވެ އޭގަ ހުންނަ ދަބަރާ ދަމިލިޔާ ހުރިހާ އެއްޗެއް ފިލައިގެން ދިޔާމަ މި އެޑްވާންސް ބަޓަން މީތި އޮޓޮމެޓިކުން ޖެހޭނެ. ޖެހުނީމާ އަޑުތައް ޕައިޕްތަކުން ފޮނުވާލަދޭނެ އަނެއްކާވެސް ކޮންޓްރޯލް ރޫމަށް. އެތަނުން ދެން އަނެއްކާވެސް މަސައްކަތް ކުރިއަށް ހިނގަމުން ދާނެ. ކޮ ދެން ހިންގަވާ ގިރުނބާ ސެކްޝަނަށް. އެންމެ މުހިއްމު އެއް މަރުކަޒެއް. ސަރ، ހޯމަހުސް ވެއްޖެ. ދެން އިތުރަކަށް އަޑެއް ނުދޮވެވޭނެ. ދަނޑި ސާބޯނިން ދޮވެލަދޭން އިނގޭ ހޯމަހުސް ވެއްޖިއްޔާ. މީ މިތަނުގެ މަސައްކަތް ކުރާ ކުއްޖެއް ނޫން. އޭނައަކަށް ދޮވުމަކާ އެއްވެސް ކަމަކާ ނުބެހޭނެ. ސްޓޮކް ބަލަހައްޓާނެ. ދަނޑި ސާބޯނި ހޯމަހުސް ހުސްވާވަރު ލީކިޔުންތައް ބަލަހައްޓާނެ. މީ ގިރުނބާ ސެކްޝަން. މިތަނާ ބެހޭ މައުލޫމާތު ދެއްވާނީ ޑެޕިއުޓީ ވޮޗަރ މިސްޓަރ ދަނާލް. މިހާރު މިތަނުން ކުރައްވަމުން ތި ގެންދަވަނީ މިހާރު ކޮންކަހަލަ މަސައްކަތެއްތޯ؟ މިހާރު މިތަނުން ކުރާ މަސައްކަތަކީ ކޮމްޕިއުޓަރަށް އަންނަ އަޑުތައް، އޭގެ ބައެއް އަޑުތައް ކޮމްޕިއުޓަރުން ގަބޫލު ނުކުރޭ، ކޮމްޕިއުޓަރުން ނަގާ އެއްލާލަނީ. ވިދާޅުވެދެއްވާނެތޯ އެއީ ކޮންކަހަލަ އަޑުތަކެއްކަން އެ ގަބޫލު ނުކުރަނީ ކޮމްޕިއުޓަރުން؟ އެއީ މިހާރު މިތަނުގަ އުޅެފަ އެބަހުރި ބައެއް ބުންބާ މީހުންނާ މަލާބާރީންގެ ބައެއް މީހުން. އެމީހުން ދިވެހި ބަހުން ވާހަކަ ދައްކާފަ ހުރިއިރުގަ ބައެއް ބަސްތައް އޭގެ އަކުރުތައް އެބަހުރި ކިޔަންވާ ގޮތަށް ނޫން ގޮތްގޮތަށް ކިޔާފަ. ދެން އެ އަޑުތައް ވާގޮތަކީ ކޮމްޕިއުޓަރަށް ދިޔާމަ ކޮމްޕިއުޓަރަށް ނޭނގެނީ. އެއީ މި ޖަޕާނު އެއްޗެއް، މޭޑް އިން ޖަޕާން ކޮމްޕިއުޓަރަކަށް ވާތީ. ދެން އެ އަޑުތައް އަލުން މިތަނަށް ގެންނަނީ. ގެނެސްގެން އެ އަޑުތައް އެ ކިޔަންވާ ގޮތަށް ލަނބާ ހަދާގެން މިތަނުން އަނެއްކާ ކޮމްޕިއުޓަރަށް ފޮނުވަނީ. މިސާލަކަށް ވަޅި އެއްޗެހި އެމީހުން ކިޔާފަ ހުންނަނީ ވަލި. އެ ލާމު ޖެހެނީ އަލުން ޅަވިޔަންޏަކަށް ބަދަލުކުރަން. ބަދަލުކޮށްފަ އަލުން ކޮމްޕިއުޓަރަށް ފޮނުވާލަނީ. ދެން ކަޅު މީހުން ކިޔަންވާ ތަނަކަށް ކަލު މީހުން ވެސް ކިޔާފަ ހުރޭ. އެއީ ވާގޮތަކީ. އާދެ، މިހާރުވެސް ދެން އަޅުގަނޑުމެން މިދަނީ ލާމެއް ޅަވިޔަންޏަކަށް ބަދަލުކުރަމުން. ތިޔަކުން އަކުރެއް ނުފެނޭ ނޫންތޯ؟ މީ މާސްކް ބޭނުންކޮށްގެން އަކުރު ބަލަނީ އޭގެ ބައްޓަންތަކާ އެއްޗެހި. ހޭ، މިސްޓަރ މުރާސިލް. މިހާރު ސެޓެލައިޓަށް ގުޅާ ގަޑި ޖެހުނީ. ސޮރު ހަޅޭއްލާނެ މިހާރު. ހިނގަވާ ދެން މުވާސަލާތީ މަރުކަޒަށް ދަމާ. އަވަހަށް ހިނގާ، މާ ބޮޑަށް ލަސްވެއްޖެ މިހާރު. ސެޓެލައިޓޯ، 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 ސެޓެލައިޓް ގަނޑާ. ހެޔޮ ނުގޮވިޔަކަސް. މިހާރު ގޮވާ ގޮވާ ކިތަންމެ އިރެއް ވެއްޖެ. ނުވެސް ނިދަމު ދޮއްތާ ރޭގަ. ދަންވަރު ހިޔަނި. އިތުރު ވާހަކަ ނުދައްކާތި. ކާއެއްޗެއް ފޮނުވަން އުޅޭ. ހުން ފޮނުވާނަމޭ. ތިން ހަތަރު ދުވަސް ވެގެން 108 މެމްބަރޭތާ. ތި މައްޗަށް ދާން ކީއްވެންތޭ؟ ނުދެވޭނެ މައްޗަކަށް. އެމެރިކާ މީހުން އޮއްގާ އުކާވަރުން. އެމްކޭ ޖެއްސުން ކުރަނީ ދޯ؟ މިހާރުވެސް ދޭތެރެ ދޭތެރެ ފާޑެއްގެ ސެޓެލައިޓް ރޮނޑެއް އޮބާ އާދެ ގަޔާ ދިމާޔަށް. ދުރަށް ޖައްސާނުނަ ހަލާކޮށްލާ. ހަލާކޮށްލާ މިހާރުވެސް ދޭތި، މިހާރުވެސް އޮބާ އާދެ އެއްޗެއް ގަޔާ ދިމާޔަށް. ސެޓެލައިޓް ހަންޑާ. ކެ ފޮނުވާ އަޑުތައް ހުންނަނީ ދަބަރު ޖަހާފަ. ސާފުކޮށް ފޮނުވާންދޭ. ވޮޝިން ރޫމު ތިބެ ގޮންދެން ސޯބުލާ ހަވިއްޔާ. އެ ވަރަށް ގިނަ ދުވަސް ވެފަ ހުރި އެއްޗިހި އެއީ. އެ ތަންތަން ހެން ފިލުން ދުވެފަ ހުންނަ އެއްޗިހި. ދެން ފައިބަނިކޮށް އަތުލަން އެހާ ގިނަ ދަބަރު ޖަހާފަ ހުންނާނީ. ދެން ކޮންކަމެއްތަ ކޮށްދެންވީ އަހަރެން އަލިޔާ؟ ތީ އިތުރު ވާހަކަ ނުދައްކާ އަވަހަށް ކާއެއްޗެއް ފޮނުވަން އުޅޭ. ބަނޑުހައިވެއްޖެ. އެހެންނޫނީ އިތުރަކަށް އަޑެއް ނުނެގޭނެ. ދެން ކާން އުޅޭ މިއަދު މި ފޮނުވަނީ ކާއެއްޗިހި އިނގޭ. ދަމަން ފަރާ ތިކޮޅު ގޮވައިގެން ހޮޅި އަނގަ ޖަހައިގެން. ތި ސެޓެލައިޓަށް ކާންދޭ. އެއީ މާދޫންޏެއްތަ ނޫނީ ސެޓެލައިޓެއްތަ؟ ހޯ، އެއީ މާދޫނި ސެޓެލައިޓު. އެ ސެޓެލައިޓު އާއިލާމެން ކާ ރޯމަހޭ. ރޯމަސް ކާނު ޖައްވަކު ނޫޅެވޭނު. އަދި އެބައޮތޭ ސުވާލެއް އިނގޭތޯ. އެއީ މިތާނގަ މިއުޅޭ މުވައްޒިފުން މާ އިސްކޮޅުން ކުދިކޮށް އެތިބެނީ ކީއްވެތަ؟ އެއީ މިތަން ތައްޔާރު ކުރެވިފަ ހުރި ގޮތުން މިތަނަށް އެތެރެއަށް ވަނީ ފާޑެއްގެ ރޭޑިއޭޝަނެއް. އިނގޭ؟ އޭގެ އަސަރު އެ ކުރަނީ. އެއީ ޖެކީ ޖުކޯ ކިޔާ ވައްތަރެއްގެ ރޭޑިއޭޝަނެއް. އަދި އެއާ ބެހޭ ގޮތުން މި މާ ބޮޑަށް ހޯދުންތަކެއް ހޯދިފައެއް ނެތް. ދެން އެމީހުން މިތަނަށް ވެއްދި ގޮތަށް އޭތި ހަމަ ނެރެން ވެސް ނުކެރިފައޭ. އެހެން ނުވާނެ އެމީހުން ނުލާހިކު އިސްކޮޅުން ދިގު މިތަނަށް ގެނައިރު. އަށެއްކަ ފޫޓު ހުރޭ ކޮންމެ މީހެއް. މަވެސް މި 10 ފޫޓުގެ މީހެކޭ. މިހެން މިތާ ދޭތެރެ ދޭތެރެއިން ތިކަހަލަ މީހުން މިތަނަށް އަންނާތީ މި ވަދެ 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 މިހިރީ ކުރުވެފަ. ކަލޭ އިހުސާސް ނުކުރެވޭނެ. ކަލޭސް މިތަނަށް ވަންފަ މިހާރު 2 އިންޗި ވަރު ކުރުވެއްޖެ. ހަމަ ތެދެއް. ހަމަ ތެދެއް މި ބުނީ. މިތާ ގިނައިރު އެ އަވަހޭ ކާދޭސް. ކޮންމެ ފަހަރަކުވެސް އާދައެއް ނޫންތަ؟ އާދަ ކާދައި މަތިން މީ މިސޮރު ކާއުޅޭ ގޮތަކީ. އޭ ޒަކީ، މި ކާ ސެންޓަރު އެއްޗިހި ހުޅުވައިގެން މިހެން އުޅެންޏާ މީހުން ވާހަކަ ދެއްކުން ހުއްޓާފަ. އަނެއްކާސް އެއްކަ ދުނިޔޭގެ އެންމެ ފެށުން ކަންނޭނގެ މި އަންނަނީ. އޭރު މިހާރު މިހެން އަބަދު ދާކަމަށް ވަންޏާ ސެޓެލައިޓުން ހުރިހާ އަޑުތައް ނަގައިގެން މީހުންތައް ބޭނުންކުރަން ފަށާނެ ދޯ؟ ދެން އޮންނަނީ އިޝާރާތް ދުނިޔޭގެ. ވާހަކަ ދެއްކުން ހުއްޓާލާ. މިހާރު އިޝާރާތް ފެށިއްޖެ. ދެން ވާނީ ކިހިނެއް؟ މި ސުވާލުގެ ޖަވާބު ވަކިތާކަށް ފޮނުވާކަށް ނުޖެހޭނެ. ހަމަ މިހާރު މިހާރަށް ކޮންމެ މީހަކުވެސް އެމީހެއްގެ އަމިއްލަ ނަފްސަށް ދިނީމަ ރަނގަޅުވާނެ. ދެން ދިމާވޭތޯ ބަލަން ތިބޭނީ. ޕްރޮގްރާމް ނިންމާލުމުގެ ކުރިން މީގެ ޖަވާބު ގެނެސްދޭނަން. ސޭކުސްތާނުގެ ސިނަމާތަކުގަ މިހާރު އެންމެ ބާރަށް ހިނގަމުންދާ އެއް ފިލްމަކީ ޕްރޮޑިއުސަރ އަފްލާތޫންގެ އުފެއްދުމެއް ކަމަށްވާ ޝީރީން ފަރްހާދު. މި ފިލްމަކީ މައިންބަފައިންނާ ލޯބިވެރިންގެ އިހުސާސްތަކުގެ ދޮރޯށީގެ ޓަކި ދިން ފުރަތަމަ ފިލްމު ކަމުގަ އެންމެން ވެސް އެއްބަސްވޭ. މީގެ އެންމެ އަސަރުކުރި މަންޒަރެއް ކަމަށް ވަނީ ޝީރީން ހާސިލު ކުރުމަށްޓަކާ ފަރުހާދު އަށް ޝީރީންގެ ބައްޕަ ހުށަހެޅި ޝަރުތުތައް ފުރިހަމަ ކުރުމަށްޓަކާ ފަރުހާދު ކުރަމުން ގެންދިޔަ ބުރަ މަސައްކަތްތައް ދައްކުވައިދިން މަންޒަރުކަން ޔަގީން. ޝީރީން! މަގޭ ޝީރީން! ޝީރީން! މަގޭ ޝީރީން! ކައްލޫ، ލައްލޫ، ޗޯޓޫ، މޯޓޫ. ކަލޭ އަހަރެންގެ ދަރިފުޅާ ބައްދަލު ކުރަން ތިއަންނަނީ. ކަލޭ ފުރާނަ ދެކެ ކައެ ލޯބި ނުވަނީތަ؟ އާ، އަހަރެންގެ ފުރާނަ ދެކެ ލޯތްބެއް ނުވޭ. އެއީ ބޭވަފާތެރި ޓާކޫރް! ޓާކޫރް! ކަލޭ އަހަރެން ޝީރީނާ އިނުމަށް ނޭދޭނަމަ، ކަލޭގެ އަންހެނުން އަހަންނަށްޓަކާ ވަރިކުރޭ. އެހެން ކޮންމެސް އެކައްޗެއް ޖެހޭނީ ގުރުބާން ކުރަން. ގުރުބާން ނުކޮށްފިއްޔާއޭ؟ އެހެން ވެއްޖިއްޔާ، ކަލޭ ކުޑައިރު އަހަރެން ބައްޕަ އަތުން ނެގި 50 ރުފިޔާ އަތުލާނަން. ޚަބަރްދާރް، ފަގީރުގެ ދަރިޔާ. އިތުރަށް އެންމެ ބަހެއް ބުންޏަސް ކުޑަދޮރުގަ ފުއްޓަކި ތަޅާނަން. މުންޗީ! މުންޗީ! މުންޗީޖީ! ސަރުކާރު، ކިހިނެއްތަ؟ މީނަ ގެންގޮސް ހުން ހަނދާން ނޯންނެތޭ އަދަބެއް ދީބަ. އެއީ ކޮން އަދަބެއް؟ ބަނޑުފުރެންދެން ކާންދީ ގެންގޮސް. އެއީ ހިތް ހަނދާން ނޯންނެތޭ ވަރު އަދަބެއް. އަޖާ، މި ޒަމާނުގަ ކާއެތިކޮޅެއް ދީފިއްޔާ ހިތް ހަނދާން ނެތޭނެތޭ މީހަކު މަތިން. އާ، ގެންދޭ، ގެންދޭ. ކާންދީ. އޭ މުންޗީ، ކޮބާތަ މީނައަށް އަނިޔާ ކުރަން ގެނައި ޖައްލާދު؟ އާ، ޖައްލާދު. ސާބް، ކްޔާ ހުއާ؟ މީ ޖައްލާދަކީ ކާންނުދީ ބޮޑު ކުފުރި ޖައްލާދު. अरे बाबा, मेरा मुट्ठी में लेकिन तो। ކޮންތާ ޖައްލާދެއް މީ؟ އިންޑިއާ ޖައްލާދު. ހިންދީ ޖައްލާދު. މުންޗީ، މި ޝީރީން ގޮސް ބަންދުކުރޭ އަވަހާރަގޭގަ. ބަރަނި ބަނދެ ބާންދާ. އެކަމަ އޭނަ އިނދީ އަދި ހެނދުނު ތެދުވި ގޮތަށް. އެހެންވީރު ފާޚާނާއަށް ލާ ބަންދުކުރޭ. އާ. މުންޗީ، އެހެން ކަލޭ އޭނައަކު ބަންދު ނުވާތި. އޭ، ގެންދޭ، ގެންދޭ. ہزاروں رنگ بدلے۔ މި މޮޅު ފިލްމް ތައްޔާރުކުރި ޕްރޮޑިއުސަރ ފްލޯކް ދި އިންޓަރނޭޝަނަލްގެ ފަރާތުން ކުރި ސުވާލުތަކުގެ ޖަވާބުގަ ޕްރޮޑިއުސަރ ވިދާޅުވީ، އެއީ މިހާރު އަހަރެމެންގެ ތެރޭގަ ހިނގަނީ ބޮޑަށް ހިންދީ ލަވަ، ހިންދީ ފިލްމްތައް. އަހަރެމެންގެ ބަހުން ހަދާ އޮންނަ އެއްޗިހި މީހަކު އަޑުއަހައެއް ނޫޅޭ. އެހެންވީމަ ހިތަށް އެރީ ދެން މިވެސް ހިންގާލަން އެންމެ ރަނގަޅުވާނީ ހިންދީ ބަސްތަކާ ހިންދީ ލަވައެއް ހިމެނިއްޔާއޭ. އެހެން ހިތަށް އަރާ އޮތީ ހިމަނާފަ. އެ ހިމެނި ކަމުން ކަންނޭނގެ އޭތި އެވަރަށް ހިނގީވެސް އެ ފިލްމް. މުޅި ފިލްމުގަވެސް އަންހެންކުއްޖާގެ މޫނު ނުފެންނަނީ ކީއްވެތޯ؟ އޭނަ މޫނު ކިހިނެއް ދައްކާނެ؟ އެއީ އަންހެނެއް ނޫނޭ. އެއީ ހަންކަޅު ފިރިހެނެއް އެއީ. އޭނަގެ މޫނު ނޯންނާނެ ދެއްކޭކަށް. މޫނު ދައްކައިފިއްޔާ ބަލަން ތިބި މީހުން ނުކުމެގެން ދާނެ އޮޑިއެންސް އެއްކޮށް. އެހެންވެ އޭނަގެ މޫނު ފިލްމު ނިމެންދެން ވެސް ނިވާކޮށް ބަހައްޓަން ޖެހެނީ. ނުލިބޭ އަންހެން ކުދިންނެއް އަހަރެމެން ތެރެއިން އެއްގޮތަކަށް ވެސް. މީހަކާ ވެސް އިނީމޭ ފިލްމު ކުޅޭނެ ކަމަށް ހީކޮށް. ފިލްމު ކުޅެން ބުނި ވަރިފަރަށް އެރީ. ދޫކޮށްލަން ޖެހުނީ. އެހާ ފުރިހަމަކޮށް ހިތާމާގެ ރޯލް ކުޅުވާފައި ވަނީ ކިހިނެއްތޯ؟ ތީ އަނެއް މައްސަލަ. މި ފިލްމު ނުނިމި ލަސްވީވެސް ތިކަމާ ހުރެ. ހިތާމާގެ ބައި ކުޅޭނެ މީހަކު ނުލިބުނީ. ނުލިބިގެން ތިން ހަތަރު މީހުން ގެންގޮސްގެން އެންމެ ފަހުން ހަދާނެ ގޮތް ބޮޑުވެގެން ނަފްސާނީ ސޮކެއް ދޭން ޖެހުނީ. ނަފްސާނީ ސޮކެއް ދީފަ އޭނަ ލައްވާ ބައި ކުޅުވީ. އޭނަ ލެވީ އެހެން ހަޅޭއް، އެހެން އެތިވަރެއް ގޮވީ. އެހެން ބަނދިވަރެއް އޭނަ ކީ. ދެން އެއަށް އަހަރެމެން ފިލްމްގެ އަސްލު ޑައިލޮގް ޑަބްކުރީ. އެހެންވެ އެ މަންޒަރު އެހާ ފުރިހަމަ ކަމަށް އެ ދައްކަނީ. އިބްރާހިމް އަމީތާބް ހަނދާން ހުރިތަ؟ ކިޔަންވާ އެއްޗެއް ކީކޭ ކިޔަންވީ؟ އަހަރެން ފުރާނަ ދެކެ ލޯބި ނުވޭ. އިނގޭ؟ ވަރަށް ޖަޒްބާތުކޮށް. އިނގޭ؟ އެކްޝަން. ބުނީމަ ފަށާނީ. އިނގޭ؟ އޯކޭ. އެކްޝަން. އަހަރެން ފުރާނަ ދެކެ ލޯބި ނުވޭ ދޯ. ކަޓް، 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 ކަޓް. ތަންކޮޅެއް ޖަޒްބާތުކޮށް. ރުޅިއަންނަ ގޮތަށް. އަހަރެން ފުރާނަ ދެކެ ލޯބި ނުވޭ ދޯ. އަހަރެން ފުރާނަ ދެކެ. އަހަރެން ފުރާނަ ދެކެ ލޯބި ނުވޭ. މަޑުކުރޭ، އަހަރެން އެކްޝަން އޭ ބުނީމަ. އެކްޝަން. އަހަރެން ފުރާނަ ދެކެ ލޯބި ނުވޭ. އިބްރާހިމް ކަޓް. މުންޗި ނުވާނެ މިހާރު. އެހެން ބުނީ ދޯ. ކޮބާ؟ އަނެއް މީހާ ގެނޭ ނަފްސަށް. މިހާރު ފުރަތަމަ މި އޮންނަ ޑައިލޮގް އަހަރެންގެ ފުރާނަ ދެކެ ލޯތްބެއް ނުވޭ. އިނގޭ؟ ދެން އަހަރެން އެކްޝަން އޭ ބުނީމަ ފަށަންވީ. އޯކޭ؟ ގެޓް ރެޑީ. އެކްޝަން. އަހަރެންގެ އަންހެނުން ދެކެ. ކޯޗެކޭތަ؟ ފުރާނަ ދެކެ ލޯތްބެއް ނުވޭ. މަޑުކުރޭ. އަލުން. އަލުން. އެކްޝަން. އަހަރެންގެ ފުރާނަ ދެކެ ލޯތްބެއް ނުވޭ. ކަޓް. ފުރާނަ ދެކެ ލޯތްބެއް ނުވޭ. ކަޓް، ކަޓް، މުންޗި ކަޓް. ތަންކޮޅެއް ޖަޒްބާތު. މުންޗި ބުނޭނެ މަންމަ މަރުވެއްޖެ. އަންހެނުން މަރުވެއްޖެ. އޭ، ވަރަށް ދެރަކަމެއް ވެއްޖެ. އަންހެނުން މަރުވެއްޖެ. މަގޭ؟ އަސްލުވެސް؟ އޭ، އަހަރެން ދޫކުރޭ. އަހަރެން ފިލްމް ކުޅޭކަށް ބޭނުމެއް ނޫން. އޭ، އަހަރެން ދޫކުރޭ. ތިހެން ނާދާ. އޭ، ދޫކުރޭ، ދޫކުރޭ. އަހަރެން ދާން ވެއްޖެ. އަހަރެން ނުގޮސް އަހަރެން އަންހެނުން ވެސް ވަޅެއް ނުދެވޭނެ. އޭ، ދޫކުރޭ، ދޫކުރޭ. މުންޗި. އެކަންތަ މި ނިމުން ގޮތް ފާޑަކަށް މިދީ ބައިބައި މިދީ. ވަރަށް ބަރާބަރު. ދެން ގާތްގަނޑަކަށް މުޅި ފިލްމުހެން ބްލެކް އެންޑް ވައިޓްކޮށް ފެނިފަ އެންމެ ފަހު ދެ މަންޒަރެއް ކުލަވެފައި ވަނީ ކީއްވެބާ؟ ފިލްމް ތައްޔާރުކުރިއިރު ހިތަށް އެރިއޭ މީހުންގެ ހިތުގެ ސުވާލު އުފެދޭނެ. އެއީ މި ވާހަކަޔަކީ، ސީރިން ފަރުހާދު ވާހަކަޔަކީ، ބްލެކް އެންޑް ވައިޓް ޒަމާނުގެ ވާހަކައެއް. ދެން މި ފިލްމު އަހަރެމެންގެ ބަހުން ހަދަން ޚިޔާލުކުރީ މުނިކާފަ. ޚިޔާލުކުރީ. ކާފަޔަކީ އެ ޒަމާނުގެ މީހެއް. ފެށީ ކާފަ. އެކަމަކު މި ނިންމަން މި ޖެހުނީ އަހަންނަށް. ދެން ފަހުން އައިސް ފިލްމު ވަކި ހިސާބަކަށް ހަދާ ބްލެކް އެންޑް ވައިޓް ހުސްވެއްޖެ. ބްލެކް އެންޑް ވައިޓް މި ދޭތި، މި ދެ ކުލަ އެއްތާކުން ލިބޭކަށް ނުހުރޭ އެއްގޮތަކަށް ވެސް. އެކެއް ނުވޭ. މި ދޭތި ވަކިވެގެން މި ދޭތި އެއް ނުކުރެވިގެން ދެން އެންމެ ފަހުން ޖެހުނީ ކުލައެއް ބަދަލުކުރަން. ކުލައެއް ބަދަލުކޮށްގެން ކުލައިން އެ ފިލްމު ނިންމާލީ. އެއީ އެ ވެފަ އޮތް ގޮތަކީ. މި ދެންމެ ކުޅެވުނު މެޗުގަ ކުޅުންތެރިޔަކަށް ރަތް ކާޑެއް ދެއްކުމަށް ފަހުގަ ހަމަ އޭނަޔަށް މި ހުދު ކާޑެއް ދެކެވުނު. އެއީ ކިހިނެއް ވެގެން ވީ ކަމެއްތޯ؟ އެއީ އަޅުގަނޑަށް ނޭނގި ވީ ކަމެއް. ދެން އޭނަ ކާޑު، އަޅުގަނޑު ރަތް ކާޑު ދެއްކުމުން އޭނަ ދެއްކީ އައިޑީ ކާޑު. ދެއްކީމަ އަޅުގަނޑަށް އެނގުނީ އެ ފެޑެރޭޝަނުން މި ތައްގަނޑު ޖައްސާފަ ހުރި ކުޅުންތެރިއެއްކަން. ދެން އެހެން ވެއްޖެ ކަމަށް ވަންޏާ އަޅުގަނޑަކަށް ރަތް ކާޑު ދެއްކޭކަށް ނޯންނާނެ. އެހެންވީމަ ވަގުތުން އަޅުގަނޑު ހުދު ކާޑު ދައްކާ އަމާން ލިބިގަތީ. ދެން އެމީހުންނަށް ޖެހުމެއް ވެސް ދިނީ. ޒަކީ، މިހާ ހިސާބުން މިރޭ ހުރި އައިޓަމްތައް ނިމުނީއޭ. ދެން ވަކިވެލުމުގެ މަގުމަތީގަ މިއުޅެނީ. އިރާދަކުރެއްވިޔާ ގަދަވެ ސަލާމަތުން ތިބިއްޔާ އަންނަ ހަފްތާގަވެސް މީގެ ޕްރޮގްރާމެއް ގެނެސްދޭތޯ ބަލާނަން. ވަޢަލައިކުމުއްސަލާމް. ވަޢަލައިކުމުއްސަލާމް.